ఈ కాఫ్ సిరప్ తాగడం వల్ల మధ్యప్రదేశ్లో 6 పిల్లలు కిడ్నీ ఫెయిల్ అయి చనిపోయారు. చాలా ఇంపార్టెంట్, జాగ్రత్తగా వినండి. చిన్న పిల్లలకు మెడిసిన్ ఇచ్చేటప్పుడు చాలా కేర్ఫుల్గా ఉండాలి. మనం పిల్లల మెడిసిన్ కొనేటప్పుడు కేవలం దాని ఎక్స్పైరీ డేట్ మాత్రమే చూస్తాం, కానీ అదొక్కటే సరిపోదు. మధ్యప్రదేశ్లో ఎక్స్పైరీ డేట్ ఉన్న కాఫ్ సిరప్ ఇచ్చినప్పటికీ పిల్లలు కిడ్నీ ఫెయిల్ అయి చనిపోయారు. దీనికి కారణం ఎక్స్పైరీ డేట్ ఉన్నప్పటికీ మనం కాఫ్ సిరప్ని వన్స్ ఓపెన్ చేశాక దాన్ని 1 మంత్ కంటే ఎక్కువ వాడకూడదు. 1 మంత్ అయిపోయాక సిరప్ మిగిలినప్పటికీ దాన్ని వాడకూడదు. ఈ సిరప్ని 1 మంత్ వరకు అలా ఓపెన్ చేసి ఉంచడం వల్ల అది అట్మాస్ఫియరిక్ ఎయిర్తో రియాక్షన్ జరిగి విషంలా మారొచ్చు. దానిపైన ఫంగస్ కూడా ఫామ్ అవుతుంది. ఇలాంటి సిరప్ తాగితే పిల్లల ప్రాణాలకే ప్రమాదం. మధ్యప్రదేశ్ పిల్లలతో అదే జరిగింది. ఈ విషయం తెలియక చాలామంది ఎక్స్పైరీ డేట్ చూసి ఇంకా టైం ఉందనుకొని దాన్ని యూజ్ చేస్తూ ఉంటారు. అలా చేయడం అస్సలు మంచిది కాదు. ఈ విషయం ప్రాణాలు కాపాడేది. కాబట్టి ప్రతి ఒక్కరికి తెలిసేలా వీడియోని షేర్ చేయండి. ఇలాంటి అమేజింగ్ వీడియోస్ కోసం లైక్ అండ్ సబ్స్క్రైబ్.